대형 카틀레아 이름은 잘 모릅니다. 저희 집에 온 지 2년만에 꽃 한 송이가 이렇게 멋지게 피었습니다. 꽃 사이즈는 약 15cm 되고요. 입술이 아주 진한 검붉은 색이 나고요. 나머지 꽃잎은 이렇게 연한 핑크 칼라 꽃받침은 이렇게 세 개가 아주 작습니다. 그리고 향은 아주 좋은 향으로 세지는 않은 것 같아요. 약간의 미향 비슷하게 나는데 향은 아주 좋습니다. 이름은 잘 모르겠어요. 그냥 킹 카틀레아 라고 해서 사온 거고 그 다음에 이 벌브와 이 포함에서는 약 한 40cm 정도 크기가 되는 것 같습니다. 대형 카틀레아 차지하는 공간이 좀 다른 소형 카틀레아에 비해서 크긴 큰데 이렇게 꽃이 피니까 보기가 좋네요. 이 포함은 매우 잘 모르겠습니다. 이 포함은 매우가 많았는데 감사합니다.